앞에서 말씀드린 것처럼 이제 제가 이제 6월 초에 포르쉐 대치전 시장을 가서 이제 718 박스터 GTS를 계약금을 걸어놓고 왔는데요. 원래 이제 계약금을 걸어놓고 하면은 뭐 한 4개월 뒤에 이제 차가 나와야 되는데, 박스터 GTS가 굉장히 인기가 어마어마해요, 지금 생각보다. 그래가지고 6월 초에 했음에도 불구하고 9월 쿼터로 넘어갔어요. 이제 쿼터라는 거는 포르쉐를 이제 생산해내는 그 뭐라 해야 되지? 자기만의 생산월? 내 차가 언제 몇 월 달에 생산을 시작된다. 그거를 뜻하는데, 저는 9월 쿼터에 9월 쿼터. 왜 9월 쿼터냐면 이제 8월 달이 독일 애들이 휴가를 가기 때문에 8월에는 쿼터가 없고 9월 달로 넘어가고서는 제가 이제 9월 쿼터에 이제 계약금 500만 원을 넣어놓고 왔는데, 이게 참 잊고 싶어도 잊을 수가 없어요. 계속 머릿속에 계속 생각이 나요. 이 포르쉐 박스 GTS. 일단은 이게 정말 막 피말리는, 뭐라고 해야 되냐. 이게 9월 쿼터면은 차가 나오면은 최소 이제 11월, 12월일 텐데, 그럼 겨울이란 말이에요. 참 잊고 지내고 싶어도 잊을 수 없는 그런 포르쉐 바이러스에 걸려가지고, 이제 맨날 제가 이제 사무실에 앉아갖고서는 하는 게 나만의 포르쉐 만들기. 얘를 진짜 수십 번, 수백 번을 계속 돌리게 돼요. 718도 해봤다가 911도 해봤다가, 아니면 나중에 결혼해서 파나메라를 타야지 해서 나만의 파나메라 포르쉐 만들기도 해보고, 정말 시간이 안 가요. 그래서 오늘은 그냥 간단하게 어떻게 나만의 포르쉐, 이제 제가 718 박스터 GTS를 어떻게 오더를 넣을지 그냥 간단하게 한번 설명을 해보고 싶어서 영상을 찍었어요. 사실 어떻게 올릴 게 없어가지고 찍는 거는 비밀. 이제 박스터로 들어가서 박스터 GTS, 얘가 인기가 진짜 너무 많아. 너무 딱 기본적으로 얘가 차량 가격이 1억 1,420만원이에요. 원래 이거보다 한 100만원인가 200만원이 쌌는데, 이게 가격이 조금 인상됐어요. 그래가지고서는 기존 한 몇 월 달 기준으로 해서 200만원인가 250만원인가 올라가지고서는 지금 박스터 718 GTS가 기본 가격 그냥 완전 깡통이 1억 1,420만원이에요. 근데 여기서 이제 뭐 옵션을 넣고 하다 보면 1억 2천에서 1억 3천까지 가게 되는데, 제가 최종으로 하고 싶은 박스터 GTS 가격이 1억 3,050만원인가 40만원이 나왔어요. 딱 진짜 필요한 것만 딱딱딱 넣고 했을 때 가격이 1억 3천 정도가 나왔단 말이죠. 근데 이게 참 옵션을 넣으면은 차량 가격이 올라가니까 부담스럽고, 빼자니 뭔가 나중에 차 출고되면 아쉬울 것 같고, 이게 정말 포르쉐는 진짜 장사의 신이에요. 장사의 신. 오준이 형이 말한 것처럼 포르쉐는 진짜 장사의 신인 것 같아요. 이걸 어떻게 해야 될지 모르겠어요. 지금 뭐 아직 컬러도 외장 색깔도 아직 제대로 딱 정해진 게 없어요. 옐로우 하고 싶기도 하고 카밀레드 하고 싶기도 하고, 옐로우를 하면은 그 GTS의 특유 그 카밀레드가 너무 아깝고, 카밀레드를 하면은 그 가격은 있지만 너무 흔하고, 이쁘지만 너무 흔하고, 그래가지고서는 어떻게 해야 될지 솔직히 잘 모르겠어요. 그래가지고서는 박스터 지금 타시는 이제 까미네 형이나 포르쉐를 정말 잘 아는 오준이 형이나 다른 형들한테 물어봐고서는 막 고르고 있는데, 아직도 딱 뚜렷하게 나온 그게 없어요. 그러니까는 제가 기가 굉장히 얇아가지고 너무 힘들어요, 이거 옵션 고르는데. 그래서 한번 만들어 볼까요? 일단은 카밀레드로 가볼게요. 카밀레드에다가 이제 까레라 휠 기본으로 가고, 여기다가 하이그로시까지 딱 넣어갖고서는 휠하고 바디 색을 완성시켰어요. 그 다음에 이게 쭉 내리다 보면은 실내를 해야 되는데, 실내도 이게 실내에서 딱 두 가지를 제가 딱 나눴어요. 그러니까는 GTS 특유의
알칸테라 인테리어냐 아니면은 알칸테라를 포기하고 통풍을 넣느냐. 근데 박스터가 미드십 엔진이기 때문에 뒤에서 궁뎅이에서 올라오는 그 열이 굉장히 상당하대요. 까미네 형도 그랬고 박스터를 타시는 까미네 형도 그랬고 오준이 형도 그랬고, 그렇기 때문에 이것 때문에 지금 엄청난 고민이에요. 솔직히 카밀레드냐 레이싱 옐로우냐 이것보다 알칸테라냐 아니면은 통풍 시트냐, 이것 때문에 진짜 아직도 머리가 뽀개질 것 같거든요. 아직은 잘 모르겠어요, 솔직히. GTS의 특유의 알칸테라를 하면은 뭔가 좀 내 몸이 힘들 것 같고, 아니면은 통풍 시트를 하면은 멋은 없고 GTS의 특유의 그 인테리어를 못 가져가지만 몸이 편하고 데일리카로 더할 나위 없는 그런 차로 변신을 할 수 있고, 참 이게 되게 애매한 것 같아요. 보시면은 이게 알칸테라 들어간 건데 너무 이뻐요. 스티치부터 시작해갖고 이 레드 계기판 GTS 특유의 이거부터, 만약에 얘를 포기하게 되면은 통풍을 넣는데, 통풍을 넣게 되면은 얘로 레드하고 블랙하고 투톤 가죽으로 이렇게 하지 않을까 싶거든요. 근데 여기선 일단은 제가 최종으로 하기는 통풍 시트를 넣기 위해서 가죽으로 한번 넣어볼게요. 시트는 그냥 일반 시트, 너무 비싸. 너무 비싸. 그리고 PDLS 플러스는 필수죠. 이거 눈알이 바뀌어. 눈알이 봐봐. 이게 뭔가 감성에 찬 그런 눈빛이죠. 그리고 이제 주차 센서 무조건 필요하고, 그 밑에 있는 게 스포츠 디자인 패키지인데 얘가 호불호가 극명히 갈려요. 그러니까는 이걸 안 넣게 되면은 여기 앞에 범퍼와 뒤에 뒷범퍼가 그냥 검은 색깔로 되는데, 얘 넣으면은 뒤에가 이쪽이 도색이 되고 하이그로시로 앞에 도색이 돼요. 근데 이거는 호불호가 딱 갈리는데 열에 9이면은 다 넣어요. 그게 너무 이뻐. 이게 실물로 봐야 돼. 이거는 진짜 이뻐요. 일단 이거 넣을게요. 넣고 이제 롤오버인데 롤오버바 도색, 이거를 이거 검은색으로 할 수도 있고, 이제 도장면이랑 같게끔 이제 색칠을 할 수 있어요. 이건가? 이거 아니네. 이거 여기 있다. 이거. 근데 얘는 뭔가 이 범퍼 스포츠 디자인 패키지를 하기 때문에 얘는 좀 빼는 걸로 할게요. 그 다음에 인테리어에서 제일 중요한 거는 이제 에어컨. 이건가? 뭐냐 이거 맨날 보긴 하는데 보는 것만 보니까 뭐가 뭔지를 잘 모르겠어요. 인테리어 가갖고 이거 통풍 시트가 140만원이에요. 140만원. 이거는 확실히 제 값을 하기 때문에 일단 넣을게요. 넣고 쭉 내려와서 GTS는 계기판이 빨간색이거든요. 이것도 그 알칸테라 패키지를 빼면은 빠져요. 이게 옵션이. 그래갖고서는 일일이 돈을 써갖고 넣어줘야 돼. 이게 일단 크로노가 빨간 색깔로 바꾸는데 50만원. 그리고 이거 어딨어, 이거 계기판 바꾸는데 70만원에서 120만원이 들어요. 이거 따로 계기판 바꾸는 것만 어마어마하게 들어요. 그리고 안전벨트 여기 보이시면은 빨간색, 이거 빼면은 검은색, 얘 무조건 넣어야 돼요. 그리고 어딨니? 그 머리 넣는 거 어딨어? 머리 그 로고 시트벨트 말고 인테리어, 이게 40만원인가 그럴텐데 어디 갔지? 이건가? 이것도 아닌데. 이건가? 이것도 아닌데. 이건 다 벨트인데. 이거는 그거 어디 갔지? 안 보이네. 이건 이따가 뭐 해보죠. 뭐 인테리어, 이거구나. 여기 있다. 헤드레스트에 이거 로고 딱 오케이. 로고 넣는 게 40만원. 그렇게 비싸요. 진짜 너무 비싸. 진짜 장사의 신이야 얘네는.
자, 그 다음에 넣어야 될 게 뭐가 있냐면요. 뭐가 뭔지 모르겠어. 인테리어 카본. 이거는 오준이 형이 무조건 넣으라고 추천했던 거. 까민 형도 꼭 넣으라고 추천했던 거. 인테리어에 이거 은색이란 말이에요 지금. 근데 이거를 210만원을 넣으면은 카본으로 싹 바뀌어요. 그리고 이거 GT 스티어링 휠인데 저는 얘로 안 할 거예요. 뭘로 할 거냐면 카본 스티어링 휠이 있어요. 얘가 영원히 공짜 딱 GT 카 하고 이거. 근데 이게 직경이 좀 넓어지긴 하는데 외관상으로 이제 눈으로 봤을 때 시각적으로 너무 이뻐요. 그러니까 사람들이 좀 GT 휠이 좀 작아요. 작기 때문에 이제 돌리는 맛, 좀 와인딩이나 이런 거 좀 재밌는 운동 성능을 좀 발휘할 때 좀 작은 스티어링 휠을 좀 선호하긴 하는데, 카본 인테리어 패키지를 했으니까 카본 스티어링 휠은 무조건 해야 된다고 생각해서 저는 넣습니다. 그리고 이제 도어실 이거 하는 건데 너무 비싸. 그래서 얘는 패스하기로 할게요. 그 다음에 이게 기어봉을 알루미늄으로 바꿀까 말까 하는데 이게 40만원이에요. 이게 또 가격이 또 어마어마하거든요. 그리고 애플 카플레이 50만원 추가해서 왜 이렇게 비싸졌지? 내가 했을 때 분명 1억 3천이었는데 1억 3,120이네요. 총 한 개. 와, 진짜 비싸다. 와, 이쁘긴 한데 너무 비싸다. 뭘 빼야 될 것 같은데. 아무튼 제가 이걸로 일단은 오더를 넣어 놓은 상태인데 좀 어떻게 될지 모르겠어. 아직 확정이 된 것도 없고 아무것도 뭐 아직 딜러분이 이제 딜러 팀장님이 이제 딜러분이 연락이 온 게 없기 때문에 그냥 기다리고만 있는 상황이에요. 이렇게 만들어 놓고 좀 자세하게 좀 이렇게 좀 뭔가 전시장 가서 직접 딜러님과 함께 나만의 포르쉐 만들어 보는 거는 또 다시 다른 최종 오더 피스를 해주세요 이런 얘기가 나오면은 그때 전시장 가갖고 좀 더 재밌게, 그때는 아마 오준이 형도 오고 관이빠 형도 오고 해서 다 같이 좀 재밌게 좀 옵션을 좀 오더를 넣을 수 있지 않을까 싶어요. 그러니까는 조금만 기다려 주시기 바라고요. 오늘도 봐주셔서 감사해요. 너무 급 끝나는데 할 얘기가 없어요. 그러니까 뭔가 좀 재밌는 영상이나 뭐 이제 전시장을 가거나 아니면 시승을 하고 뭐 이렇게 해야 되는데 아직까지 뭐 내려온 게 없으니까 그러니까 딱히 할 게 없고 그냥 맨날 이렇게 그냥 나만의 포르쉐 만들기만 하고 있어요. 지금 계약만 걸어놓은 상태고. 그래서 한번 찍어봤으니까 뭐 다른 분들도 뭐 나만의 포르쉐 만들기 한다면은 제 거 한번 씩 봐주셔도 좋을 것 같네요. 자, 그럼 이상입니다.